마라탕 사주세요. 그래 가자. 선배 혹시 탕후루도 같이? 뭐? 탕후루도? 그럼 제가 선배 맘에 탕탕 후루후루 탕탕탕 후루루루루 탕탕 후루후루 내 맘이 단짠단짠 탕탕 후루후루 탕탕탕 후루루루루 탕탕 후루후루 마라탕 탕탕탕 후루루루루. 사실 저는 선배 맘에 주고 싶은 게 목적인데 내 맘 달콤상콤 탕후루처럼 선배 맘에 들어갈게요. 무슨 뜻이야? 선배 마라탕 사주세요. 좋아 가자. 선배 탕후루 사주세요. 탕탕탕. 사실 저는 선배 마음에 주고 싶은 게 목적인데 내 맘 맵당 맵당 마라탕처럼 선배 마음에 나 들어갈게요. 좋아하니?